ఈరోజు 3 శ్లోకాలు ఉన్నాయి. రికార్డింగ్ ఎవరైనా పెడతారా మాతాజీ ప్రభుజీ? పెడుతున్నాను ప్రభుజీ. హరే హరే కృష్ణ. ప్రతి ఒక్క భక్తులు దయచేసి పెద్ద మనసు చేసుకొని నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయప్రతాప్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీ ప్రభుపదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారో నేను ఎంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకే చక్షుర్నుదితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమేన భూతలే స్వయం రూపకదా మహిం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वंशाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नाम्नि. नमो आचार्यपादाय निताय कृपप्रदायिने गौरगता दामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. नमो भगवते वासुदेवाय. नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये. नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवति उत्तम श्लोके भक्तिर्भवति न इष्टिकी. कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः. गोविंदाय नमो नमः. శ్రీమద్ భాగవతం 4వ స్కందం 9వ అధ్యాయం 38వ శ్లోకం నుంచి 41వ శ్లోకం దాకా. శ్రద్ధయా వ్యాప్యం దేవర్షేర్ హర్షవేగేన దర్శితః వార్తా హర్తురతి ప్రీతో హారం ప్రదాన్ మహాధనం. ఓకే, ఎవరైనా కొంతమంది ఈ శ్లోకాన్ని చదవండి. భక్తులు చదవాలనుకున్న వాళ్ళు హ్యాండ్స్ రైజ్ చేయండి, మిగతా వాళ్ళు మ్యూట్ లో ఉండండి. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ, విశాలవతి మాతాజీ, హరే కృష్ణ. हरे कृष्ण प्रभु प्रणामान्. श्रद्धाय वाक्यं देवर्षः हर्षवेगेन धर्षितः वार्ता हर्तुरति प्रीतो हारं प्राधान् महाधनम्. हरे कृष्ण प्रभु. हरे कृष्ण प्रभु जी. श्रद्धया वाक्यं देवर्षेः हर्षरे वेगेन दर्शितः
వార్తాహర్తురతి ప్రీతో హారం ప్రాదాత్మహాదనం. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. మాధవి నీలప్ మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాత. శ్రద్ధాయ వాక్యం దేవర్షేః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శ్రద్ధయా వాక్యం దేవర్షిః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదన్మహాధనం. హారం ప్రాదన్మహాధనం. హరే కృష్ణ మాతాజీ. శ్రీలత మాతాజీ, సుముఖి సాధ్వీదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు. శ్రద్ధాయ వాక్యం దేవర్షేః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. శ్రద్ధయా వాక్యం దేవర్షే హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. హరే కృష్ణ మాతాజీ. గిరిజా మాతాజీ, నాగలక్ష్మి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రద్ధాయ వాక్యం దేవర్షేః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. హరే కృష్ణ మాతాజీ. శ్రద్ధాయ వాక్యం దేవర్షేః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. భారతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శ్రద్ధాయ వాక్యం దేవర్షే హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాధాన్మహదనం. ధన్యవాదాలు మాతాజీ. బాలసరస్వతి మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ. శ్రద్ధయా వాక్యం దేవర్షః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. శ్రద్ధాయ వాక్యం దేవర్షేః హర్షవేగేన దర్శితః వార్తాహర్తురతి ప్రీతో హారం ప్రాదాన్ మహాధనం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అర్థాలు అనువాదం చెప్పండి మాతాజీ. మాతాజీ ఇంకో శ్లోకం చేయొచ్చులేండి. నాగరత్నం మాతాజీ ఇంకా శ్లోకాలు ఉన్నాయి. నో ప్రాబ్లం. అర్థాలు. శ్రద్ధాయ పూర్తి విశ్వాసం ఉంచి. శ్రద్ధాయ పూర్తి విశ్వాసం ఉంచి. వాక్యం వాక్కునందు. దేవర్షేః దేవర్షి నారదుని యొక్క. హర్షవేగేన ప్రీతితో. దర్శితః భావ విహ్వలుడై. వార్తాహర్తుః వార్తను తెచ్చిన వానికి. అతి ప్రీతః సంతుష్టుడై. హారం హారమును. ప్రాదాత్ ఒసగెను. మహాధనం విలువైన. అనువాదము. వార్తాహరుని వాక్యమును నమ్మజాలకపోయినను. దేవర్షి నారదుని వాక్కునందు. అతనికి పూర్తి విశ్వాసం ఉండెను. అట్లు ఆ వార్తచే అతడు భావ విహ్వలుడై విలువైన హారమును.
భావవిహ్వలైన హారమును హారమును ప్రీతితో వార్తాహరునకు వెంటనే ఒసగెను. ప్రీతితో వార్తాహరునకు వెంటనే వెంటనే వసుగను. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. నెక్స్ట్ శ్లోకంకి వెళ్దాం. సదశ్వమథమారుహ్య సదశ్వం రథమారుహ్య సదశ్వరథమారుహ్య కార్తస్వర పరిష్కృతం కార్తస్వర పరిష్కృతం బ్రాహ్మణైః కులవృద్ధైశ్చ బ్రాహ్మణైః కులవృద్ధైశ్చ పర్యస్తోమాత్యబంధుభిః పర్యస్తోమాత్యబంధుభిః శంఖదుందుభినాదేన శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురత్తూర్ణ నిశ్చక్రామ పురత్తూర్ణ మహాత్మజావీక్షణోత్సుకః మహాత్మజావీక్షణోత్సుకః మీరు చదవండి, మీకు ఎవరికి చదవలేదు. అలాగే ప్రభుజీ చదివిస్తాను. హరే కృష్ణ. నేను చేస్తాను ప్రభుజీ. సదశ్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణైకుల వృద్ధైశ్చ పరస్త్యోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతోర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ. మాతాజీలు నాగరత్నం మాతాజీ, సులభకృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణైకుల వృద్ధైశ్చ పర్యస్తోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణురామాపురాతూర్ణం ఆత్మజాభీక్షణోత్సుకా. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ప్రణామాలు. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రహ్మణైకుల వృద్ధశ్చ పర్యస్తోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణ ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ. మంజుని మాతాజీ, అయ్యన్న మాతాజీ. హరే కృష్ణ. రామంజని మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇంకెవరిని పిలిచారు మీరు? చేయండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ప్రణామం.
सदश्वं रथमारुह्य कार्तस्वरपरिष्कृतं ब्राह्मणैः कुलवृद्धैश्च परस्तोमात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरातूर्ण मात्मजाभीक्षणोत्सुकः. ధన్యవాదాలు. హరే కృష్ణ. కళా మాతాజీ, నిర్మలా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణై కుల వృద్ధైశ్చ మాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణ మాత్మజాభీక్షణోత్సుకః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణై కులవృద్ధైశ్చ పర్యస్తోమాత్మబంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాత్ పూర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ. ఆత్య, ఇక్కడ అమాత్య చూడండి. ఓకే, పురాత్ పూర్ణ పర్యస్తో. సరే మాతాజీ, కంటిన్యూ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభుజీ, లక్ష్మణ్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సదస్వం రథమారుహ్య కార్తస్వరి పరిష్కృతం బ్రాహ్మణై కుల వృద్ధైశ్చ పర్యస్తోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ ప్రభుజీ. లక్ష్మణ్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణై కులవృద్ధైశ్చ పర్యస్తోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ. హరే కృష్ణ. నీర్జ మాతాజీ 108 ఎవరు మాతాజీ? ప్రభుజీ చేయండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సదశ్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణై కుల వృద్ధైశ్చ పర్యస్తోమాత్మబంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణం ఆత్మజాభీక్షణోత్సుకః. ధన్యవాదాలు. హరే కృష్ణ. 108 లో ఎవరున్నారో చేస్తారా ప్రభుజీ గారు? మాతాజీ చేయండి మాతాజీ శ్లోకం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. 39 to 40. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణైః కులవృద్ధైశ్చ పర్యస్తోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ. హరే కృష్ణ. రామంజన్ మాతాజీ, జయప్రద మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణై కుల వృద్ధైశ్చ పర్యస్తో మాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతూర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ మాతాజీ. జయప్రద మాతాజీ, హరే కృష్ణ. రాధిక, ప్రవీణ్, సకీనా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సదశ్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రహ్మణ్యై కుల వృద్ధైశ్చ
पर्वस्तोमात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरात्तूर्णम् ఆత్మజాభీక్షణోత్సుక. జయప్రద మాతాజీ చేస్తారా శ్లోకం? హరే కృష్ణ. ఇంకా ఎవరైనా శ్లోకం హరే కృష్ణ సదస్వం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రహ్మణైః కులవృత్తైశ్చ పర్యసోమాత్య బంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామపురాతూర్ణం ఆత్మజాభీక్షణోత్సుకః. హరే కృష్ణ. అంజువాషిని మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. సదస్వరం రథమారుహ్య కార్తస్వర పరిష్కృతం బ్రాహ్మణైః కులవృద్ధైశ్చ పర్యస్తోమాత్యబంధుభిః శంఖదుందుభినాదేన బ్రహ్మఘోషేణ వేణుభిః నిశ్చక్రామ పురాతోర్ణమాత్మజాభీక్షణోత్సుకః. ఇంకెవరు భక్తులు ఎవరన్నా చదవదలుచుకుంటే హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ. మాతాజీ అర్థాలు చెప్పించేయండి బంధుభాషణ మాతాజీ. సత్ అశ్వం, సత్ అశ్వం, ఉత్తమాశ్వములచే నడపబడినది. రథం రథము, ఆరుహ్య అధిరోహించి, కార్తస్వర పరిష్కృతం స్వర్ణ విభూషితమగు బ్రాహ్మణైః బ్రాహ్మణులతోనూ కులవృద్ధైః కులవృద్ధులతోనూ కూడా పర్యస్తః పరివృత్తుడై అమాత్య మంత్రులతో బంధుభిః మరియు బంధువులు శంఖ శంఖముల దుందుభి దుందుబులు నాదేన నాదముతో బ్రహ్మఘోషేణ వేద మంత్రోచ్చారణలచే వేణుభిః వేణువులతో నిశ్చక్రామ బయలుదేరెను పురము నుండి తూర్ణం శీఘ్రముగా ఆత్మజ పుత్రుని అపేక్షణ గాంచుటకు ఉత్సుక పరమోత్సాహము. ధన్యవాదాలు మాతాజీ. అనువాదం చెప్పిను. పుత్రుని జాడ పరమోత్సాహము కలిగిన ఉత్తానపాదుడు పిదప వర్ణభూషితమును ఉత్తమాశ్వోచోదితమును అగు రథమునెక్కి బ్రాహ్మణులను కులవృద్ధులను మంత్రులను బంధువులను కూడి వెంటనే పురము నుండి బయలుదేరెను.
వెంటనే పురము నుండి బయలుదేరెను. అతడు అతడు ఆ రీతి ఆ రీతి చనుచుండ శుభసూచకముగా శుభసూచకముగా శంఖములు దుందుబులు వేణువులు మ్రోగింపబడినవి. వేద మంత్రోచ్చారణము వినబడెను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. శ్లోకం 41. సునీతి సురుచిశ్చాస్య సునీతి సురుచిశ్చాస్య మహిష్యౌ రుక్మభూషితే మహిష్యౌ వృక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః ఉత్తమేనాభిజగ్మతుః ఎవరు చదవాలనుకున్న వాళ్ళు చదవచ్చు. వెంకట నరసింహదాస్ ప్రభుజీ, చాముండేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సునీతి సురిచిచ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. సునీతి సురుచిశ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః. హరే కృష్ణ ప్రభు. ఇందుమతి మాతాజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. చదవని వాళ్ళు ఎవరన్నా ఉంటే, అస్సలు శ్లోకమే చదవలేదన్న వాళ్ళు ముందుగా హ్యాండ్ చేయండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సునీతి సురుచిశ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరోహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. రాజేశ్వరి మాతాజీ చేయండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సునీతి సురుచిశ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః. హరే కృష్ణ. వసుంధర మట్టి మాతాజీ. వరలక్ష్మి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సునీతి సురుచిశ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ అమ్మ. సునీతి సురుచిశ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేవాభిజగ్మతుః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సరళాదేవి ఎం మాతాజీ. రాధిక మాతాజీ. హరే కృష్ణ. ఎం సరళాదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సునీతి సురిచిశ్చాస్య మహిష్యౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. ఇంకెవరైనా శ్లోకం చేస్తారా? హరే కృష్ణ మాతాజీ. చేయండి మాతాజీ. సునీతి సురుచిశ్చాస్య
महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजन्मतुः. हरे कृष्ण. रामांजनी माता जी हरे कृष्ण. हरे कृष्ण माता जी. सुनीति स्मृत्यास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्थं उत्तमेनाभिजग्मतुः. హరే కృష్ణ. చదవని వాళ్ళు మాత్రమే ఉంటే బాగుంటుంది మాతాజీ. హరే కృష్ణ. భారతి మాతాజీ, బాలసరస్వతి భారతి మాతాజీ చేయండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సునీతి సురుచిశ్చాస్య महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्मतुः. ధన్యవాదాలు. నాగలక్ష్మి మాతాజీ శ్లోకం చదివి అనువాదాలు అర్థము చెప్పించేయండి మాతాజీ. అర్థాల అనువాదం. సునీతి సురుచి చాస్య మహిషౌ రుక్మభూషితే ఆరుహ్య శిబికాం సార్ధం ఉత్తమేనాభిజగ్మతుః. ప్రకాశ్ ప్రభుజీ హరే కృష్ణ. శ్లోకము అర్థాలు చెప్పిస్తారా, అనువాదము మాతాజీ చెప్పిస్తారు? హరే కృష్ణ. నేను భాష్యం చదువుదాం అనుకున్నా. శశికళ మాతాజీ వెయిట్ చేశారు ప్రభుజీ భాష్యం కోసం. మాతాజీ శ్లోకం చెప్తాను. హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ. సురుచిశ్చాస్య महिष्या रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्मतुः. హరే కృష్ణ మాతాజీ. నేను చెప్తాను మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. చెప్పనా? చెప్పండి మాతాజీ, టైం అవుతుంది. హరే కృష్ణ. సునీతి సుచిరిచ్ఛాస్య महिष्या रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्मतुः. హరే కృష్ణ. మాతాజీ నాగలక్ష్మి మాతాజీ హరే కృష్ణ. అర్థాలు చెప్పిండి, అనువాదం ప్రభుజీ చెప్పిస్తారు, లేదంటే భాష్యం పెద్దగా ఉంటే షేర్ చేసుకుంటారు. హరే కృష్ణ. ఓకే మాతాజీ. సునీతి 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 సురుచి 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 కూడా కూడా అస్య అస్య రాజు యొక్క మహిష్యౌ పత్నులు రుక్మభూషితే భరణభూషితులై ఆరుహ్య అధిరోహించి శిబికాం పల్లకి సార్థం అటుగా ఉత్తమేన రాజు ఇంకొక పుత్రుడగు ఉత్తముడు అభిజగ్మతుః అందరితో పాటు జనిరి. మీరు అనువాదం చెప్పింది ప్రభుజీ. ప్రకాష్ ప్రభుజీ. అలాగే. హరే కృష్ణ మాత. ఉత్తానపాద మహారాజు యొక్క ఇరువురు భార్యలు అనగా సునీతి సురుచి అనువారులు మరియు అతనికి ఇంకొక పుత్రుడగు ఉత్తముడు వారి అందుండిరి. రాణులు వల్లకి యందు ఆసీనులై ఉండిరి.
ధన్యవాదాలు ప్రభుజీ. శశికళ మాతాజీ భాష. హరే కృష్ణ హరే మాతాజీ. కృష్ణ మా ధన్యవాదాలు. భాష్యం బై జయశ్రీల ప్రభుపాదుల రోజు వారికి చదువుతున్నారు మాతాజీ. చదవండి మాతాజీ. హరే కృష్ణ. నీల్జ మాతాజీ. భాష్యం బై జయశ్రీల ప్రభుపాదుల వారికి జై. ధ్రువుడు పురమును వీడిన పిమ్మట రాజు మిగుల దుఃఖ క్రాంతుడయ్యాను. కానీ నారదముని యొక్క కరుణాపూర్ణమగు వాక్కులతో అతడు కొంత శాంతి ఇచ్చి ఉండెను. సునీతి యొక్క మహాద్భాగ్యమును మరియు సురుచి యొక్క దౌర్భాగ్యమును అతడు తెలుసుకొనగలిగాను. దానికి సంబంధించిన సత్యమంతయు రాజప్రసాదమున ఎల్లరకు విదితమై ఉండెను. అయినను ధ్రువుడు తిరిగి వచ్చుచున్నాడన్నడి వార్త ప్రాసాదమును చేరినప్పుడు అతని తల్లియగు సునీతి కరుణా హృదయము వలనను ఘన వైష్ణవుని జనని నందునను సవతియగు సురుచిని ఆమె తనయుడగు ఉత్తముని కూడి ఒకే పల్లకిలో చనుటకు ఏమాత్రము సంకోచింపలేదు. సునీతి ఘన వైష్ణవుడగు ధ్రువుని తల్లి యొక్క గొప్పదనమే అది. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరి. ఓకే, పెద్ద పెద్ద శ్లోకాలు. సో ఈ టోటల్ శ్లోకాల యొక్క సారాంశం మనం తీసుకున్నట్లయితే టోటల్గా 3 పాయింట్స్ మనం బాయిల్ డౌన్ చేశానంటే జస్ట్ 3 పాయింట్స్ వస్తాయి. సో ఫస్ట్ది గురువు పట్ల నమ్మకం. సో సంపూర్ణ నమ్మకం, అది ఫస్ట్ పాయింట్. ఎందుకనంటే ఇతనికి ఉత్తానపాద మహారాజు కూడా ఇతను తీసుకొని వచ్చిన వార్తని, అక్కడ తన సైనికుడు తీసుకొని వచ్చిన వార్త కంటే కూడా అతనికి నమ్మకం కాలేదు. బట్ తనకి నారదముని మీద పూర్తి నమ్మకం ఉన్నింది. సో అది ఫస్ట్ పాయింట్. నా సెకండ్ పాయింట్ ఏంటి అని అంటే శ్లోకాలు. సో అది ఎప్పుడైతే తెలిసిందో తన పుత్రుడు వస్తున్నారు అనేసని, అప్పుడు కేవలం ఆనందంగా పరిగెత్తుకుంటూ వెళ్ళిపోవడం కాదు, అతను బ్రాహ్మణులందరినీ పిలిపించి వేద మంత్రోచ్చారణతో పాటు వెళ్ళారు. ఎందుకంటే అది శుభ సూచకము. ప్రతిదానికి కూడా శుభము జరిగినా అశుభము జరిగినా అన్నిటినీ కూడా అది వేద మంత్రోచ్చారణ అనేది ఏంటి అని అంటే అది పవిత్రం చేసేదానికి కలియుగంలోని ఇన్ఫ్యాక్ట్ అది ద బెస్ట్ మెడిసిన్ అది. సో ఒక్కొక్క యుగంలోని ఒక్కొక్క యుగ ధర్మం ఉన్నింది. సో కాకపోతే మంత్రోచ్చారణ అనేది ఏ యుగంకైనా పనిచేస్తుంది. సో ఇది సెకండ్ పాయింట్. నా థర్డ్ పాయింట్ మనం అబ్జర్వ్ చేసినట్లయితే భాష్యములోని శ్రీల ప్రభుపాదుల వారు 2 సార్లు వాడారు. ఈవిడ సురుచియ కాదు, సునీతి ఆవిడ ఒక వైష్ణవుని యొక్క తల్లి అని చెప్పని 2 సార్లు వాడారు అక్కడ భాష్యంలోని. ఎండింగ్లో మీరు చూసినట్లయితే 2 సార్లు. సో వైష్ణవులు అనేవారు క్షమాగుణం కలిగిన వారు. సో ఇది ఈ 3 సెంట్రల్ పాయింట్స్. సో ఇప్పటిదాకా చదివిన 4 శ్లోకాల్లోకి ఈ 3 సెంట్రల్ పాయింట్స్. సో ఒక్కొక్క దాని గురించి జస్ట్ డిస్కస్ చేద్దాం. సో భాగవతం అనేది మనకి గొప్ప గొప్ప ఆచార్యుల వారందరూ కూడా చెప్పిన మనకి ఒక సారాంశం ఏంటి అని అంటే శ్రీమద్ భాగవతం. భగవద్గీత అనేది మనకి థియరీ. సో థియరీ ఒక్కటే చేస్తే మనకి సరిపోదు, అర్థం కావాలి అని అంటే ప్రాక్టికల్స్. సో అందుకోసం యాక్చువల్గా చెప్పాలంటే భగవద్గీత ఒక్కటి చాలు. దాన్ని ప్రాపర్గా అర్థం చేసుకోగలిస్తే గురువు ద్వారా, సో వారికి భగవద్గీత ఒక్కటి చాలు. సో కాకపోతే శ్రీమద్ భాగవతం ఎటువంటి వారికి మందాసుమందమతయో, ఎవరెవరైతే కలియుగంలో పుట్టి ఉంటారో వారికి తెలివి అనేది అంత కామన్ కాదు. సో ఇప్పుడు ఏంటి అని అంటే మనుషులు మందబుద్ధులు అయిపోయారు, ఫోన్లు స్మార్ట్ అయిపోయాయి. సో కాబట్టి దానివల్ల ఏంటి అని అంటే ప్రాక్టికల్స్ కావాలి మనకి. అండ్ శ్రీమద్ భాగవతం ఏంటి అని అంటే ఒక మ్యాథ్స్ టెక్స్ట్ బుక్ లాంటిది. ఫార్ములా అనేది ఇచ్చేస్తున్నారు. సో మనం ఒకవేళ చూసినట్లయితే ధ్రువ మహారాజ్
యొక్క జీవిత చరిత్ర అదొక ఫార్ములా. అండ్ అలాగే ప్రహ్లాద్ మహారాజ్ జీవిత చరిత్ర అదొక ఫార్ములా. కుంతీదేవి జీవిత చరిత్ర అదొక ఫార్ములా. ఆ ఫార్ములాస్ మనం కరెక్ట్గా తెలుసుకోగలిచి ఒక ప్రాపర్ గురువు దగ్గర నుంచి గురుముఖంగా మనం తెలుసుకోగలిచాము అని అంటే ఆ గురు శిష్య పరంపర నుంచి వస్తున్న వారి చేత వినడం కానీ, లేకపోతే శ్రీల ప్రభుపాదుల వారు రచించిన అంటే రాసిన ఆ వ్యాఖ్యానాన్ని వాటిని ప్రాపర్గా అర్థం చేసుకున్నట్లయితే మనకి ఈ ఫార్ములా అనేది తెలుస్తుంది. ఫార్ములా అనేది తెలిసి మనం దాన్ని ప్రాపర్గా మనం కానీ యూటిలైజ్ చేసుకోగలిస్తే ఆ మ్యాథ్స్ ప్రాబ్లం అది ఎన్ని మార్కులదైనా కావచ్చు, 3 మార్క్స్ కావచ్చు, 5 మార్క్స్ కావచ్చు, 10 మార్క్స్ కావచ్చు. ఫార్ములా కరెక్ట్గా రాసి దాన్ని కరెక్ట్ పద్ధతిలోని స్టెప్ బై స్టెప్ ప్రాసెస్ మనం చేసాము అని అంటే మాత్రం సక్సెస్ అనేది తప్పదు. సో అందుకోసమే మనకి ఈ శ్రీమద్ భాగవతం అనేది ఇచ్చున్నారు. సో ఇక్కడ 3 పాయింట్స్ ఈ శ్లోకాల్లో నుంచి నిన్న మనం మాట్లాడుకున్నది ఏ రకంగా ఒక జీవుడు భగవంతుడికి శరణాగతి పొందాలి అని అంటే దానికి ముఖ్య కారణం ఏంటి? ఫస్ట్ ఆఫ్ ఆల్ ఆయన త్రినాదపి సునీచేన తరోరపి సహిష్ణున మానిన మానదేన కీర్తనీయ సదాహరి. సో ముందుగా అతను తెలుసుకోవాలి ఆయన హీనుడని. ఆర్టిఫిషియల్గా సూడోగా మనం అనుకున్నామంటే నేను హీనుండి అని అంటే, కానీ మనసులోని మాత్రం ఆ భావన ఉన్నది అని అంటే నేను గొప్పవాడిని అన్నట్టుగా. ఇప్పుడు నేను ఏదో క్లాస్ చెప్తున్నాను, ఎవరి వల్ల చెప్తున్నాను? నా గొప్పతనం అది, లేకపోతే నా తెలివా? కాదు. నేను నా జయపతాక్ మహారాజు వారిని ఆయన పాదాలు పట్టుకొని రిక్వెస్ట్ చేసుకుంటున్నాను. నేను ఇంతమంది వచ్చారు, ఒక మూర్ఖుడిని నేను, నాకేమీ రాదు, మీరే మాట్లాడించండి, మీరే మాట్లాడాలి, వాక్యాలు మొత్తం అంతా మీదే అయి ఉండాలి, కానీ గొంతు నాది అవ్వండి. ఎందుకనంటే ఈ శ్రీమద్ భాగవతం చెప్పేదానికి వ్యాసపీఠం మీద కూర్చోవాలి. వ్యాసపీఠం మీద అంటే ఎంత పరమోత్కృష్టులై ఉండాలి వారు. నాకు వారికి నక్కకి నాగలోకానికి ఉన్నంత తేడా ఉంది. నాకు అసలు ఛాన్సే లేదు. ఈ జన్మే కాదు, కొన్ని లక్షల జన్మలు ఎత్తినా సరే కూడా ఆ ఛాన్స్ లేదు. కాకపోతే అయినప్పటికీ కూడా ఇది కేవలం హిస్ గ్రేస్ నామనిష్టా ప్రభు యొక్క కృప నన్ను తీసుకొచ్చి ఈ చెప్పేదానికి ఒక అవకాశం ఇప్పించారు. అండ్ నా గురు మహారాజ్ కృప నా చేత ఈ రకంగా చేయిస్తున్నారు. బట్ నాకు తెలివి జీరో అండ్ మాట్లాడే వాక్చాతుర్యము అవంతా కూడా జీరో. భౌతికంగా చూసుకున్నా, ఆధ్యాత్మికంగా చూసుకున్నా. నేను గురు మహారాజుని ప్రార్థించిన దానివల్ల నా చేత చెప్పిస్తున్నారు. సో కాబట్టి నేను తప్పు చెప్పచ్చు, కానీ గురు మహారాజ్ తప్పు చెప్పరు. సో ఈ రకంగా శ్రీమద్ భాగవతం వింటే ఖచ్చితంగా వారికి అంటే గోలోకం అనేది ప్రాప్తి అనేది జరుగుతుంది. అది దాంట్లోని సంశయమే లేదు. సో అప్పుడు మనం ఒకవేళ ఏ రకంగా మనం హీనుల వలసని ఎలా తెలుస్తుంది అంటే, ఏదైతే మనకి జీవితంలోని కష్టాలు వస్తాయో ఆ కష్టాలన్నీ కూడా మనకి ఏంటి అని అంటే మనం చేసుకున్న కర్మ వల్ల మనకి జరుగుతోంది. ఇది కర్మ బంధనం వల్ల అనేది తెలుసుకోవాలి. కర్మ చక్రం, నేనేదో పాపం చేసుంటాను దాని వల్లనే నాకు ఇది జరుగుతోంది అండ్ ఊరికనే ఆ రకంగా అనుకోవడం ఒకటే కాదు, మనం చేసిన పాపాలను తలుచుకోవాలి, మనం ఏవే పాపాలు చేశాము అనేది. సో ఆ పాపాలన్నింటినీ కూడా మనం చిట్టా రాసుకున్నాము అని అంటే మనం ఎంత హీనులం, ఎంత పతీతులము అనేది మనకు తెలుస్తుంది. పుట్టినప్పటి నుంచి ఏదో ఒక చిన్న మిస్టేక్ చేయకుండానే ఉండము, చిన్న పాపమైన చేయకుండా ఉండము. ఆ పాపాలన్నింటినీ తలుచుకున్నాము అని అంటే నాదైతే చాలా పెద్ద చిట్టా వచ్చింది. అసలు నాకు వచ్చిన పనిష్మెంట్ అసలు చాలా తక్కువ అనిపించింది. అది ఎప్పుడు అనిపిస్తుంది? ఎప్పుడైతే ఒకదాని తర్వాత ఒకటి పనిష్మెంట్ వస్తూనే ఉంటుందో, కష్టాలు వస్తూనే ఉంటాయో అప్పుడు అనాలిసిస్ చేసుకుంటాం ఏమంత పెద్ద పాపం చేశాను. సో ఫస్ట్లో అనిపిస్తుంది ఏమంత పెద్ద పాపం చేశామని. సో రాను క్యాలిక్యులేషన్ అంతా వేసుకొని చూసిన తర్వాత ఇంత పెద్ద పాపానికి ఇంత చిన్న పనిష్మెంట్ అనిపిస్తుంది. సో అప్పుడు ఏమవుతుంది అని అంటే భగవంతుని యొక్క కృప అప్పుడు తెలుస్తుంది. భగవంతుని కృప తెలిసినప్పుడు భగవంతునికి మనం శరణాగతి పొందుతాం. భగవంతుని ముందు అందుకోసమనే లెంపలు వేసుకుంటారు, గుంజులు తీస్తారు, స్వామి నా వల్ల తప్పు అయిపోయింది, పాపాలు అయిపోయింది. అది ఎప్పుడు తెలుస్తుంది? మనం చేసిన పాపాల చిట్టా మనకి తెలిస్తే. ఫస్ట్ ఆఫ్ ఆల్ నరకానికి వెళ్ళిన తర్వాత చాలా మందికి వారు చేసిన పాపాలు వారికి ఇది చనిపోయే ముందు, శరీరం త్యాగం చేసే ముందు వారికి తెలుస్తూ ఉంటుంది అన్ని పాపాలు వారు చేసినవి. అది ఎందుకు అని అంటే
ఇతని ముందు చిత్రగుప్తుడి ముందు వెళ్ళిన తర్వాత సర్ప్రైజ్ కాకూడదు, ఒరే ఇది కూడా పాపమేనా అని అక్కడ టైం వేస్ట్ చేయకూడదు. అందుకోసమని అక్కడ యమధర్మరాజు ముందుగానే శరీరం త్యాగం చేసేటప్పుడే వారికి వారు చేసిన పాపాలన్నిటినీ చిట్టా ఓపెన్ చేసేస్తారు. శరీరం త్యాగం చేసేటప్పుడు ఆ టైంలోని కరెక్ట్గా వారి జీవితంలో చేసుకున్న పాపాలన్నీ కనిపిస్తాయి, పుణ్యాలన్నీ కూడా కనిపిస్తాయి. సో దట్ అక్కడ అకౌంట్ స్టేట్మెంట్ అనేది క్రెడిట్ డెబిట్ కరెక్ట్గా రాసేసి ఉంచుతారనమాట. ఇదిగో ఇది నువ్వు చేసిన పాపాలు, దానివల్ల ఇక్కడెక్కడ ఈ పనిష్మెంట్, అండ్ ఇది నువ్వు చేసిన పుణ్యాలు, కాబట్టి దీనికి నీకు అనుభవించేదానికి అంటే భోగిచ్చేదాని కోసం కూడా నీకున్నది ఆపర్చునిటీ అని. సో అక్కడ డిస్కషన్ పెట్టుకోదలుచుకోరు, కాబట్టి వారికి ముందుగానే చూపించేస్తారు. అదే మనం ముందుగానే తెలుసుకున్నామంటే నేను చేసిన పాపాలు ఏంటి అనేది, అప్పుడేమవుతుంది అని అంటే అప్పుడు కనీసం మనకి శరీరం ఉంటుండగా ఒక ఆపర్చునిటీ ఉన్నది, నేను ఏ పాపాలు చేశాను, సో దానికి తగిన పనిష్మెంట్ ఎంతో పెద్దది ఉండాలి. కానీ ఇంత చిన్న పనిష్మెంట్తోనే విడిచిపెట్టేస్తున్నావా స్వామి అని చెప్పి తరచుకొని భగవంతుని పట్ల ఆ గొప్ప భావన అనేది కలిగి కళ్ళల్లోంచి నీళ్లు వస్తుంది. స్వామి ఇంతలాన నా కోసం చేస్తున్నారా, మీరు నా గురించి ఇంత పట్టించుకుంటున్నారా అని. అప్పుడు శరణాగతి పొందుతారు. లేకపోయింది ఊరికనే పైనగా మనం అనుకున్నామంటే శరణాగతి పొందేయాలంటే పొందలేరు ఎవరు. సో ఇది నిన్న మనం డిస్కస్ చేసుకున్నాం. సో నెక్స్ట్ దానికోసం అని తోడ్పడేది ఏంటి అంటే ఇక్కడ చెప్పున్నారు, ఫస్ట్ థింగ్ ఈజ్ గురు మహారాజ్ మీద పరిపూర్ణమైన విశ్వాసం. సో దానికి ఎగ్జాంపుల్స్ మనం చూసామంటే శ్రీల ప్రభుపాదుల వారికి తన గురువు అయిన భక్తి సిద్ధాంత సరస్వతి గోస్వామి ప్రభుపాదుల వారు ఆయన చెప్పున్నారు, మీరు అమెరికాకి వెళ్ళి అక్కడ ఇంగ్లీష్లోని మీరు ప్రచారం చేయాలి భగవద్గీతని అని. సో ఇంకొక పాయింట్ కూడా చెప్పున్నారు, ఎవరికైనా తెలుసా అది? ఈ యొక్క పాయింట్ చెప్పారు, దాంతోపాటు ఇంకో పాయింట్ కూడా చెప్పారు. ఆ ఇంకో పాయింట్ చాలా ఇంపార్టెంట్. చేయమన్నారు ప్రభుజీ, మాయాపూర్ దేవాలయాలు నిర్మించమన్నారు, అలాగే పుస్తక వితరణ అది ఫైన్, ప్రచారం చేయమన్నారు. కానీ మోస్ట్ ఇంపార్టెంట్ సెకండ్ పాయింట్ ఏంటి అని అంటే, ఒకవేళ ఎవ్వరూ కూడా వినకపోతే, వినే నాదులు ఎవ్వరూ లేరు, ఇక్కడ ఎవ్వరూ లేరు, భక్తులు ఎవ్వరూ రాలేదు వినేదానికి అంటే అక్కడ ఉండే గోడలకే చెప్పు, నువ్వు పర్వాలేదు, కానీ చెప్పు మాత్రం, ప్రచారం మాత్రం చెయ్యి అన్నారు. ఇది మోస్ట్ ఇంపార్టెంట్ ఇది పాయింట్ శ్రీల ప్రభుపాదుల వారికి చెప్పినటిది. సో శ్రీల ప్రభుపాదుల వారు ఇన్ఫ్యాక్ట్ మనకి చూసినట్లయితే భగవద్గీత యొక్క ఇంట్రొడక్షన్, సో ప్రతిరోజు క్లాస్ చెప్పేటప్పుడు భగవద్గీత వాటిది భక్తులు వచ్చి వినేవాళ్ళు. శ్రీల ప్రభుపాదుల వారు ఒక చిన్న రూమ్ తీసుకున్నారు రెంట్ కోసం అని. ఆ రూమ్లో కిటికీలు కూడా లేదు, ఒక తలుపు నింది అంతే, అదొక బాత్రూమ్ టైప్లో అనుకోవచ్చు, ఆ రకంగా ఉన్నింది. చిన్న ఇల్లు, చిన్న రూమ్, అది అద్దెకి తీసుకున్నారు. అక్కడ భక్తులు వస్తూ ఉండేవారు. కానీ ఎప్పుడైతే ఇంట్రొడక్షన్ టు భగవద్గీత ఇప్పుడు మనం ఏదైతే చదువుతున్నామో అది రికార్డింగ్ చేసినప్పుడు ఒక్క భక్తుడు కూడా లేరు. కానీ అయినా శ్రీల ప్రభుపాదుల వారు తన గురు మహారాజ్ చెప్పిన ఆజ్ఞని శిరసా వహిస్తూ దాన్ని యాజ్ ఇట్ ఈజ్ రికార్డింగ్ చేశారు. సో ఇంట్రొడక్షన్ టు భగవద్గీత టైంలోని ఈరోజు ఇంట్రొడక్షన్ టు భగవద్గీత శ్రీల ప్రభుపాదుల వారు చెప్పినది, అది వినేదానికి, అది చదివేదానికి కొన్ని కోట్ల మంది చదువుతున్నారు, కొన్ని కోట్ల మంది వింటున్నారు. సో ఆ రోజు తన గురువు చెప్పిన దాన్ని తూచా తప్పకుండా పాటించారు కాబట్టి ఈరోజు కొన్ని కోట్లాది మంది లబ్ధి పొందుతున్నారు. అనంత కోటి వైష్ణవ బృందికి జయ హో అని అంటాం మనం. ఆ అనంత కోటిలోని ఇంకో అనంత కోటి మంది కలవబోతారు. సో నిత్యం కలుస్తూనే ఉన్నారు. ఎంతో మంది ఈ లోకాన్ని నుంచి మళ్ళీ భగవద్ధామానికి చేరుకుంటున్నారు. సో దానికి కారకులు ఎవరు అని అంటే శ్రీల ప్రభుపాదుల వారు. యది ప్రభుపాద్ హోయితో తాబేకి హోయితో జీవనం బాహిత కీషే. ప్రభుపాదుల వారు లేకపోయిందంటే మనం ఈ రకంగా శ్రీమద్ భాగవతం చదువుని ఉంటామా, లేకపోయిందా మనం అసలు రథయాత్ర చూసుంటామా, రాధా గోవిందుల వారి ఆ దివ్య విగ్రహాన్ని మనం చూసుంటామా, నితాయి గౌరంగా మహాప్రభు వారి సేవ మనకి అవకాశం దొరుకుంటుందా, అసలు మనం ఎప్పటికైనా ఊహించుకోగలుచుంటామా మనము మళ్ళీ గోలాకానికి తిరిగి వెళ్ళాలి అనేసని?
అవకాశమే లేదు. సో అటువంటి గురు మహారాజు తన గురు మహారాజు యొక్క చెప్పిన వాక్యాన్ని తూచా తప్పకుండా పాటించారు కాబట్టి అతనికి ఈరోజు భగవద్గీతకి ఇంతమంది ఫాలోవర్స్ ఉన్నారు. అందుకోసం నేను కూడా చెప్పేది, మనం ఎవరి కోసం చెప్తున్నాము అనేది ఇంపార్టెంట్ కాదు. మనం మన గురు ఆజ్ఞని పాటిస్తున్నామా లేదా, మనం చెప్తున్నామా లేదా, ప్రచారం చేసేటప్పుడు ఎంతమంది వచ్చారు అనేది ఇంపార్టెంట్ కాదు. చెప్పలేం మన ఎంతమంది వస్తారు అనేసని. కొంతమంది రావచ్చు, ఎక్కువ మంది రావచ్చు. కానీ ఒకటి మాత్రం ష్యూర్. సో ఆంజనేయ స్వామి చెప్పారు, ఆయన ఎక్కడ ఉంటారు అని అంటే, ఎక్కడెక్కడైతే రఘునాథ కీర్తనం జరుగుతుందో అక్కడక్కడ అతను ఉంటారు అని. రఘునాథ అంటే భగవంతుని యొక్క కీర్తన. నారదముని వారంతా కూడా ఎక్కడెక్కడైతే భగవంతుని యొక్క హరి కథ అనేది జరుగుతుందో అక్కడక్కడ వారు ఖచ్చితంగా ఉంటారు. నారదముని, ఆంజనేయ స్వామి, సో గరుడాళ్ళు వారందరూ కూడా, శేషనాగు వారు, సో వారందరూ కూడా ఖచ్చితంగా అక్కడ ఉండి హరి కథని వింటూ ఉంటారు. విని వారు ఇన్ఫాక్ట్ శేషనాగులు వారు, సో శేషశాయి అనంతాళ్ళు వారు, అతను ఎన్నో పడగలు, 1000 పడగలతోని అనంత కోటి యుగాల నుంచి అతను భగవంతుని కీర్తన చేస్తూనే ఉన్నారు, కానీ ఇంకా ఆగలేదంట. సో అంత గొప్ప ఇది అతను. సో ఈ రకంగా భగవంతుని మీద పూర్తి నమ్మకం ఉండాలి, గురువు పట్ల పూర్తి నమ్మకం ఉండాలి. అండ్ ఇంకొక ఎగ్జాంపుల్, హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు. సో ఎప్పుడైతే జయపతాక్ మహారాజుల వారు కలిసారో శ్రీల ప్రభుపాదుల వారిని, ప్రభుపాదుల వారు చెప్పారు, ప్రసాదం నువ్వు ఇంకా తీసుకో, ఇంకా తీసుకో అని. జయపతాక్ మహారాజు మీరు ఫోటో చూసినట్లయితే ఒకప్పుడు చాలా చాలా సన్నంగా ఉండేవారు. కానీ జయపతాక్ మహారాజుల వారికి శ్రీల ప్రభుపాదుల వారు చెప్పారు, నువ్వు ఇంకా ప్రసాదం తీసుకో, ఇంకా ప్రసాదం తీసుకో, ఇంకా ప్రసాదం తీసుకో అని. కేవలం జయపతాక్ మహారాజుల వారి పట్ల అదేంటో తెలియదు, ఒక విశేషమైన ప్రేమ ఉండేది. జయపతాక్ మహారాజుకి ప్రసాదం ఎప్పుడు వడ్డించినా సరే కూడా ఇంకా తీసుకో, ఇంకా తీసుకో, ఇంకా తీసుకో, నువ్వు ప్రసాదం ఎక్కువ తీసుకోవాలి, ఎక్కువ తీసుకోవాలి, ఎక్కువ తీసుకోవాలనేవారు. సరే జయపతాక్ మహారాజు కూడా కేవలం శ్రీల ప్రభుపాదుల వారి మాటని అతను శిరస వహిస్తూ అతను ప్రసాదం ఎక్కువ తినేవారు. ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం శరీరం మహాకాయం అవుతూ ఉన్నింది. అప్పుడు మిగతా భక్తులు వారు అడిగారన్నమాట, ఏంటి స్వామి మీరు ఈ రకంగా మీ శరీరం పెరుగుతోంది బాగా అని, ఏం చేయమంటారు, నాకు నా గురు మహారాజ్ చెప్పారు ప్రసాదం ఎక్కువ తీసుకో, ప్రసాదం ఎక్కువ తీసుకో అని. సరే అది అయిపోయింది. దాని తర్వాత ఒకసారి ఎక్కడో ఎయిర్పోర్ట్లోని ఒక పర్సన్ వచ్చి ఒక చాకు తీసుకొని గురు మహారాజ్ హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారికి మెడ దగ్గర అతను కత్తి పెట్టి కోసేశారు. సో చాలా రక్తస్రావం అయింది. అప్పుడు ఎవ్వరు పక్కన భక్తులు కూడా లేరు. అతను మెడకి ఒక దుప్పటిని కట్టుకొని అలాగే ఒక హాస్పిటల్కి వెళ్ళారు. సో ట్రీట్మెంట్ అంతా జరిగింది. జరిగిన తర్వాత అప్పుడు డాక్టర్ చెప్పారంట, మీకు జగులర్ వెయిన్ అనేది ఒకటి ఉంటుంది మెడ దగ్గర. ఎవరైతే మెడికల్ స్టూడెంట్స్ ఉంటారో వాళ్ళకి బాగా తెలుస్తుంది. సో అది మెయిన్ నర్వ్ అనమాట, దేని నుంచి అయితే రక్తం అంతా పట్టుకెళ్తుందో. సో అది జస్ట్ మనకి మిస్ అయింది. ఎందుకు మిస్ అయింది అని అంటే, ఒక చాలా థిక్ లేయర్ ఆఫ్ ఫ్యాట్ అనేది అక్కడ మెడ దగ్గర ఉండిపోయింది. దానివల్ల ఆ చాకు ఎప్పుడైతే అక్కడ ఇదయిందో అప్పుడు ఆ ఫ్యాట్ లేయర్ని మాత్రమే కట్ చేసింది, ఈ జగులర్ వెయిన్ దగ్గరికి రాలేదు అని చెప్పని అన్నారంట. సో అప్పుడు హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు చెప్పింది ఒకటే ఒక మాట చెప్పారు, జై శ్రీల ప్రభుపాద్ అని. సో ఎప్పుడు గురు మహారాజ్ చెప్పినా సరే కూడా దానికి ఏదో ఒక వాల్యూ అయితే ఉంటుంది, ఊరికనే అయితే కాదు, ఏదో ఒక కారణం. సో గురు మహారాజ్ చెప్పారు అని అంటే దాన్ని తూచా తప్పకుండా పాటించేయాలి. సో అది వారి ఆజ్ఞ. యస్యత్ ప్రసాద భగవత్ ప్రసాదో యస్యత్ ప్రసాదో నగతి కుతోపి. సో అతనికి భగవంతునికి మధ్యన వ్యత్యాసమే లేదు. యాక్చువల్ ఆయన కానీ గురు మహారాజ్ భగవంతుడు కాదు, బట్ గురు మహారాజ్కి భగవంతుడికి మధ్యన వ్యత్యాసం లేదు. సో మామూలుగా ఒకసారి ఒక గొప్ప డివోటీ గురించి విన్నాను నేను. సో ఆ డివోటీకి ఏంటి అని అంటే,
సో భగవంతుడు అండ్ గురు మహారాజ్, యాక్చువల్ గురు మహారాజ్ని వారు పిలిచారు. సో గురు మహారాజ్ని పిలిచి ఇంటికి ప్రసాదం కోసం అని మీరు దయచేసి రావాలి గురు మహారాజ్ అని అంటే, గురు మహారాజు వారి మీద చాలా కరుణ చూపించి సరే వస్తామన్నారు. వస్తున్నప్పుడు ఆ డివోటీకి, ఆ మాతాజీకి భగవంతుడు కూడా కనిపిస్తున్నట్టుగా, భగవంతుడు కూడా కనిపిస్తున్నారంట, కృష్ణుడు కూడా వస్తున్నారు. ఇప్పుడు ఆమె చాలా అసమంజస పరిస్థితిలో నిరుక్కుపోయారు. సో గురు మహారాజ్ని పిలిపించి కృష్ణుడిని కూర్చోబెట్టి ప్రసాదం ఇప్పించాలా, లేకపోతే ఏం చెయ్యాలి అని. మామూలుగా ఎవరికైనా అనిపించేది ఏంటి అని అంటే, సో ఫస్ట్ ప్రయారిటీ భగవంతుడికి ఇవ్వాలి అని. కానీ ఆవిడేం చేశారు అని అంటే, కృష్ణుడు చేపట్టుకున్నారంట, రండి మీరు నాతో పాటు ఇద్దరం కలిసి గురు మహారాజ్కి ప్రసాదం తినిపిద్దాము, మీరు కూడా నాకు సేవ చేయండి అన్నారంట. సో అప్పుడు కృష్ణుడు అడిగారంట, అమ్మా నీకు తెలుస్తోంది అసలు నేను ఎవరినో? నేను దేవాది దేవుడిని, మీకు ఈ శరీరాన్ని ఇచ్చింది కూడా నేనే, ఈ అవయవాలన్నీ కూడా ఇచ్చింది నేనే, సో ఇంద్రియాలకి అధిపతిని నేనే అని అంటే, అప్పుడు ఆవిడ చెప్పిన ఆన్సర్ చాలా ఉత్తమమైన ఆన్సర్. ఆవిడేమన్నారంటే, శరీరం మీరే ఇచ్చారు స్వామి, దాంట్లో ఏమాత్రం కూడా డౌటే లేదు, ఇంద్రియాలు కూడా మీరే అధిపతి, అన్నీ కూడా మీరే ఇచ్చారు. కాకపోతే ఆ ఇంద్రియాలని, ఆ మనసుని, ఆ బుద్ధిని, ఆ శరీరాన్ని సద్వినియోగపరుచుకోవాలి ఎలాగా అనేది ఇక్కడ కూర్చున్న నా గురు మహారాజ్ నాకు నేర్పించారు. ఒకవేళ అతనే కానీ నేర్పించకపోయిందంటే ఇదే లాంటి శరీరము నేను ఇంకా కొన్ని కల్పాల పాటు తీసుకోవాల్సింది వచ్చేది, మీ దగ్గరకు వచ్చే అవకాశమే లేకుండా పోయేది. సో కాబట్టి నాకు గురు మహారాజే ఇంపార్టెంట్ ఎక్కువగా అని చెప్పని అన్నారు. సో గురు మహారాజ్ యొక్క కృప అటువంటిది. గురు మహారాజ్ లేకపోతే అసలు అవకాశం ఉండేదే కాదు ఎవరికి కూడా తెలుసుకునేదానికి. గురు మహారాజ్ కృప లేకపోయిందంటే, నేను ఇది స్టార్ట్ అయ్యే, క్లాస్ స్టార్ట్ అయ్యే కంటే ముందు, ఇది నేను చాలాసార్లు ప్రతిసారి చెప్తూనే ఉంటాను, ఇప్పుడు మళ్ళీ చెప్తున్నాను. సో హిజ్ హోలీనెస్ జయపతాక మహారాజులు వారి యొక్క పాదా పద్మాలని నేను పట్టుకొని ప్రార్థన చేస్తున్నది, అది నేను చేయకపోతే మాత్రం ఇది చెప్పే అవకాశమే లేదు. నాకు చెప్పడానికి అసలు మాటలు కూడా రావు, మాట్లాడినా సరే కూడా ఏదో చెత్త మాత్రమే మాట్లాడగలను, కానీ శ్రీమద్ భాగవతం లాంటి ఉత్తమమైన గ్రంథం గురించి మాట్లాడే అంత తెలివితేటలు నా దగ్గర అయితే లేదు. సో ఇది ఫస్ట్ పాయింట్, గురువు పట్ల పూర్తి శ్రద్ధ, నమ్మకం. సో నమ్మకం అనేది ఉంటేనే మనం ఏదైనా సరే కూడా సాధించగలం. సో అతను ఏదైనా చెప్పారు అని అంటే దాని మీద మనం డౌట్ పడాల్సిన అవకాశం అనేది పెట్టుకోకూడదు. సో అది ఫస్ట్ పాయింట్. నౌ సెకండ్ పాయింట్ ఈజ్ అబౌట్ చాంటింగ్. సో ఎప్పుడెప్పుడైతే అవకాశం దొరుకుతుందో, మంచి కానివ్వండి చెడు కానివ్వండి, సో అందుకోసం ఒక కీర్తన కూడా ఉంది, బోల్ హరి బోల్, బోల్ హరి బోల్, బోల్ హరి బోల్. సో ఇంట్లో ఉన్నారా, హరి బోల్. బయట ఉన్నారా, హరి బోల్. జారి పడ్డారా, హరి బోల్. లేకపోయిందా, ఏదైనా ఒక ట్రోఫీ వచ్చిందా, హరి బోల్. జీవితంలో ఏది జరిగినా హరి బోల్, హరి బోల్. అందుకోసం పాతకాలంలోని కిందన పడేటప్పుడు హాయ్ రామ్ కిందన పడ్డాను అంటారు. అదే ఎవరికైనా ఏదైనా పలకరించేదానికి ఎవరైనా వచ్చారు, కొత్త ఇంట్లోని ఎవరైనా చుట్టాలు వచ్చారు, జై రామ్జీకి, లేకపోతే రామ్ రామ్, ఆ రకంగా. ఆఖరికి వారి శరీరాన్ని పట్టుకెళ్తుండేటప్పుడు కూడా రామ్ నామ్ సత్య హై. సో ఇప్పుడు మన ఆంధ్ర, తెలంగాణ సైడ్ కూడా, తెలుగు రాష్ట్రాల్లోని కూడా శరీరం పట్టుకెళ్ళేటప్పుడు అక్కడ ఏం చేస్తారు, శరీరం పట్టుకెళ్ళేటప్పుడు ఏం చేస్తారు, గోవింద నారాయణ నారాయణ అంటారు. గోవింద అంట, గోవింద గాని నారాయణ గాని భగవద్గీత గాని పెడతారు. ఇప్పటికీ తిరుపతిలోని ఇది కామన్ ప్రాక్టీస్. భగవద్గీత అనేది ఒక మహానుభావుడు, ఆయన రికార్డింగ్ చేసిన భగవద్గీత ఆ క్యాసెట్ ని ప్లే చేస్తారు. భగవద్గీత చెప్పుకుంటూ పట్టుకెళ్తారు అనమాట. అది ఇప్పటికీ కూడా తిరుపతిలోని కామన్ ప్రాక్టీస్ అది. సో ఈ రకంగా భగవంతుడి నామముతో పాటు ఎప్పుడు ఏది జరిగినా సరే కూడా భగవంతుడి నామము అనగా మంత్రం. సో మహామంత్రం అనేది అన్నిటికంటే ఉత్తమమైనది. అందుకోసం ఫుల్ టైం డివోటీస్ చూడండి, వారు ఎప్పుడైనా ఏదైనా ఖాళీ టైం దొరికింది అని అంటే వారి జపంలోనే వారు ఇది చేస్తూ ఉంటారు, టైం స్పెండ్ చేస్తూ ఉంటారు. సో తెల్లారి తొందరగా లేసారు, జపం చేస్తూ ఉంటారు.
కొద్దిసేపు టైం దొరికింది, జపం చేస్తూ ఉంటారు. వాళ్ళ రౌండ్స్ అయిపోయింది, అయినా కూడా జపం చేస్తూ ఉంటారు. సో ఎందుకు అనంటే ఈ జపము అనేది నామాలు ఎన్నిసార్లు తీసుకుంటామో మనిషిని అంత శుద్ధీకరణ చేస్తుంది. నాలాంటి వారికి ఏంటి అనంటే నేను జస్ట్ మెకానికల్గా జపం చేసాము అని అంటే అయిపోయింది అన్నట్టుగా డ్రైవింగ్ చేస్తూ జపం, లేకపోయింది ఏదో పని చేసుకుంటూ జపం. మనం ఈ జపం ఎందుకు చేస్తున్నాం? అసలు ఫైనల్గా అసలు ఉద్దేశం ఏంటి జపంకి? మన మనసుని సంలగ్నం చేసుకోవాలి అని చెప్పని భగవంతుడి నామం మీద. అసలు జపం అనేది ఏ రకంగా చెయ్యాలి అని అంటే అనన్యమైన భక్తి అని అంటే ఏంటి? అసలు అనన్యమైన భక్తి అంటే ఏంటి? సంపూర్ణ శరణాగతి ప్రభుజీ. వేరే ఆలోచన లేకుండా భగవంతుని మీదే మనస్సు. అంటే దానికి ఎగ్జాంపుల్ ఏదైనా చెప్పండి. ప్రతి కర్మని భగవద్ అర్పితం చేయటం. అంబరీష మహారాజు ప్రభుజీ. హరే కృష్ణ. కానీ ఆ రకంగా స్టేజ్కి రావాలంటే ఏం చేయాలి? మనకి బాడీలోని దట్స్ ఫైన్, అదంతా మనకి బుక్ లో ఉండేది, మనకు అర్థమయ్యే విధంగా మనం మాట్లాడుకుందాము. సో బాడీలోని 2 రకాల యాక్టివిటీస్ జరుగుతాయి. ఒకటి వాలంటరీ, రెండోది ఇన్వాలంటరీ. సో వాలంటరీ అంటే మనం కావాల్సుకొని మనం తలుచుకొని చేసే పనులు, లైక్ నడవడం, కూర్చోవడం, పడుకోవడం, అటువంటివి. ఏదైనా పని చేస్తున్నామంటే అదంతా వాలంటరీ. చేత్తో గ్లాస్ పట్టుకొని లేపుతున్నామంటే అది వాలంటరీ యాక్టివిటీ. రెండోది ఇన్వాలంటరీ యాక్టివిటీ, లైక్ శ్వాస తీసుకోవడం, గుండె కొట్టుకోవడం, ఇవి ఇన్వాలంటరీ. మనం చేయం, అది ఆటోమేటిక్గా జరుగుతూ ఉంటాయి. కానీ ఎప్పుడైతే ఈ ఇన్వాలంటరీవి కూడా భగవంతుడి నామం పట్లనే ఇది చేస్తూ ఉంటాయో, మామూలుగా గుండె ఏ రకంగా కొట్టుకుంటుంది? శబ్దము అది మనం అనుకుంటాం, కానీ యాక్చువల్గా గుండె కొట్టుకునే కృష్ణ కృష్ణ కృష్ణ. సో ఎప్పుడైతే ఆ గుండె శబ్దం కూడా మనకి కృష్ణ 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 అన్నట్టుగా వస్తుందో, అర్జునుడు, ఇది ఒక ఆల్రెడీ జరిగిన స్టోరీ, ఎనీవే టైం ఎక్కువ అయిపోయింది కాబట్టి ఇప్పుడు దాని గురించి చర్చించలేము. సో అర్జునుడు వారికి శ్వాస కూడా మనకి మామూలుగా మనం పడుకునేటప్పుడు ఏ రకంగా శ్వాస తీసుకుంటాం? మామూలుగా ఆ రకంగా ఒకటి, లేదంటే గురకలు పెడతాం. ఈ 2 రకాలుగా పడుకుంటాం. కానీ అర్జునుల వారిది నిద్ర ఆ రకంగా కాదంట. ఆ రకంగా శ్వాస కూడా అతనికి కృష్ణ నామంతోనే వచ్చేది. అంటే ఇన్వాలంటరీ యాక్టివిటీ కూడా కృష్ణుడి నామంతోనే జరుగుతుంది. అది మనకి ఇది అనన్యమైన భక్తి అని అంటే మనం చేసే ప్రతి యాక్టివిటీలోని కృష్ణుడిని వెతుక్కోవడం. ఇన్వాలంటరీ యాక్టివిటీలోని కూడా కృష్ణ. ఒకవేళ సడన్ గా ఏదైనా మనకి జరిగినా సరే కూడా మనం అబ్బబ్బబ్బబ్బా అంటాం, అంతేగాని భగవంతుడు నామం తీసుకోవాలనే ఆలోచన ఆ టైంలో రాదు. ఎప్పుడైతే మనకి పెద్ద నుంచి పెద్ద యాక్సిడెంట్ అయినా సరే కూడా ఆ టైంలో కూడా మనం భగవంతుడు నామమే తీసుకోగలిస్తే అది నిజమైన భక్తి అని అంటే. సో ఆ రకంగా రావాలి అని అంటే మనం ఆ రకంగా వెళ్ళలేము. కాబట్టి మనకి ఇచ్చింది ఏంటి? సెకండ్ స్టేజ్ సాధన భక్తి. సాధన భక్తి అంటే మనసుని సంలగ్నం చేసుకోవాలి. సో మనం చెవులతోని, ఇంద్రియాలతోని మనం దాన్ని ఫీల్ అవ్వాలి. అందుకోసమనే జపం చేసేటప్పుడు మనకి ఇది జపమాల మీద చేయమని చెప్పేది. ఎందుకంటే టచ్ కూడా సెన్సేషన్ మనకి మాల మీద ఉండాలి. చెవులు దాని మీద ఫోకస్ అయి ఉండాలి. కళ్ళు భగవంతుని యొక్క స్వరూపం మీద ఫోకస్ చేసుకుంటూ ఉండాలి. సో ఈ రకంగా ప్రతి ఇంద్రియాలు, మనసు కూడా సంలగ్నమై ఉండాలి జపం మీద. ఇది అయ్యే దానికోసమని మనం జపం చేయాలి. జపము అనేది యాక్చువల్గా మనకి కేవలం జపం అనేది కూడా అసలు యాక్చువల్గా చెప్పాలంటే జపం అనేది కలియుగంలో అన్నిటికంటే మోస్ట్ ఇంపార్టెంట్. బట్ జపము మనకి ఆ 10 అపరాధాల్లోని పద్మపురాణంలో చెప్పిన దాని ప్రకారంగా ఇట్ ఈస్ ఆల్సో అన్ ఆఫెన్స్ టు బి ఇన్అటెంటివ్ వైల్ చాంటింగ్. జపం చేసేటప్పుడు పూర్తిగా మనం శ్రద్ధతో మనం జపం చేయకపోతే అది కూడా ఒక పాపం. సో జపం చేసేటప్పుడు పూర్తి శ్రద్ధతో చేయాలి, ఫోకస్ పెట్టుకొని చేయాలి. సో ఈ రకంగా మనసుని సంలగ్నం చేసుకునే దానికోసమని జపము ఎక్స్ట్రా రౌండ్స్ చేస్తూ ఉంటారు భక్తులు, ఫుల్ టైం డివోటీస్ వాళ్ళంతా కూడా. ఆర్ ఇన్ఫ్యాక్ట్ ఎవరైనా చేయొచ్చు. ఎవరైతే ఈ రకంగా ఎక్స్ట్రా రౌండ్స్ చేస్తూ ఉంటారో ఎవ్రీ డే,
జస్ట్ బికాజ్ వాళ్ళ మనసు, ఎందుకనంటే వాళ్ళకి నెంబర్ ఆఫ్ రౌండ్ 16 మాలలు చేయాలి అని అంటే వాళ్ళు ఎంత తొందరగా అవుతుందో అనుకుంటారు. బట్ ఒకసారి 16 మాలలు 16 మాలలు అయిపోయింది అని అంటే దాని తర్వాత వాళ్ళు ఫోకస్డ్గా ఉంటారు. ఓకే, ఒక రౌండ్ అయినా చాలా ఎక్స్ట్రాగా, కానీ ఫోకస్తో చేయాలి అని. సో ఆ రకంగా చేసే మాలలు అది వారికి యాక్చువల్గా ఏంటి అని అంటే ఒక సాధకుల్ని చేస్తుంది, ఒక సాధువుని తయారు చేస్తుంది వాళ్ళని. సో అందుకోసమని ఇది నెక్స్ట్ శ్లోకంలోనే ఉన్నది మంత్రాలు, వేద మంత్రాలు. సో మంత్రాల యొక్క ఇంపార్టెన్స్. నౌ థర్డ్ థింగ్ ఈస్ సురుచి యొక్క, సునీతి యొక్క మంచితనం. భక్తురాలు ఆవిడ. సురుచి ఆవిడేం చెప్పారు ధ్రువ మహారాజ్కి, నాయనా నువ్వు తండ్రి ఒళ్ళో కూర్చోవాలి అని అంటే నువ్వు మరణించాలి. ఎప్పుడు మరణించిన తర్వాత మళ్ళీ నా గర్భంలోని జననం తీసుకోవాలి, అప్పుడు మాత్రమే తండ్రి ఒడిలో నువ్వు కూర్చోగలవు అని. సో ఆవిడ చేసిన ఇంత పెద్ద పాపం అంటే ధ్రువ మహారాజుని చనిపోవాలి అన్నట్టుగా చెప్పారు. సో అయినా సరే కూడా సునీతి ఆవిడ బాధపడ్డారు కానీ తిరిగి ఒక మాట అనలేదు. ఇది ఒక భక్తుల యొక్క లక్షణం. ఏంటి అని అంటే వారు పాపాలు చేయరు అండ్ క్షమించే గుణం ఉంటుంది వారిలో, కానీ భగవంతుడు క్షమించలేదు. సో జగన్య అపరాధం చేశారు ఆవిడ భక్తుడి పట్ల. సో ఇక్కడ సునీతి యొక్క గొప్పతనం శ్రీల ప్రభుపాదులు వారు చెప్పారు, 2 సార్లు చెప్పారు, ఒక వైష్ణవుని యొక్క తల్లి, ఒక వైష్ణవుని యొక్క తల్లి అని. కాబట్టి వైష్ణవుని యొక్క తల్లిగా ఉండేదాని వల్ల ఆవిడికి ఈ అవకాశం దొరికింది. అండ్ ఆవిడ ఇంత కోమల హృదయం అనేది ఆవిడకున్నది. సో అందుకోసమని ఒక వైష్ణవులు క్షమించేస్తారు, కానీ భగవంతుడు వైష్ణవులుకి ఎవరైనా పాపం చేశారంటే భగవంతుడు మాత్రం క్షమించారు. అందుకోసమనే పద్మపురాణం ప్రకారంగా మెయిన్ 10 అపరాధాలు ఉంటే దాంట్లో నంబర్ 1 స్పాట్ అపరాధం ఏదున్నది అని అంటే వైష్ణవ అపరాధం. ఎవరైతే వారి జీవితాన్నంతా కూడా భగవంతుని కోసం అని ఎవరైతే అర్పణం చేశారో వారిని మనం ఏమైనా తప్పుగా మాట్లాడామనంటే అదన్నిటికంటే పెద్ద అపరాధం అది. సో ఒకవేళ ఎవరికైనా తెలియలేదు నేనేం పాపం చేశాను అనేసానంటే ఎక్కడో దగ్గర వైష్ణవ అపరాధం చేస్తుంటారు. సో అందుకోసమని ఎప్పుడు కూడా తృణాదపి సునీతేన స్తరోరపి సహిష్ణునా, ఎప్పుడు కూడా భక్తుల దగ్గర చాలా చాలా హంబుల్గా ఉండేదానికి ప్రయత్నించాలి. ఇది ప్రతి ఒక్కరికి వర్తిస్తుంది, మోస్ట్ ఇంపార్టెంట్లీ నాకు. ఓకే, ఇక్కడతో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జై. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ జై. మీకే ఉంది ప్రభుజీ, హోస్ట్ మీకే ఉంది అండి. చేయండి ప్రభుజీ. హరే కృష్ణ యూట్యూబ్ లైవ్. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. ప్రభుజీ హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. ప్రభుజీ